อต้อนรับเข้าสู่ช่องป้าจำลองสหายคุณ วันนี้ก็มาแกงคั่วไก่ ใส่ยอดขุนแผนนะคะ เอฟซี เนี่ย แกงคั่วไก่ใส่ยอดขุนแผนเด้อ หน้าตาจะประมาณนี้แหละค่ะ ปิดไว้ก่อน ใส่น้ำใบยะนางลงไป เหมือนแกงหน่อไม้นี่ค่ะ จะทำให้อร่อย ใส่น้ำใบยะนาง น้ำยะนาง ปิดไว้ก่อน ปิดไว้แล้ว เห็นไหม เอฟซี น่ากินไหมคะ นี่ น่ากินไหมเอ่ย ใบแมงลักลงไป ใส่ใบแมงลักแล้ว มันก็คล้ายๆ แกงหน่อไม้นั่นแหละ ก็แซ่บ เดี๋ยวชิมลงกันเด้อ ไม่ต้องเอาเค็ม ก็เติมข้างนอกก็ได้ เค็มอะ ได้แล้ว ทำจืดไว้ก่อน เดี๋ยวมันเค็ม มันแก้ลำบาก เค็มมันแก้ลำบากเด้อพี่น้องเด้อ นี่นะยอดคนแคนที่เราปลูกน่ะ เห็นไหม เคยรู้จักไหมคะ นี่เคยรู้จักเปล่า นี่หน้าตามันเป็นแบบนี้ โอเค ประมาณนี้นะ สุกแล้วพอดี ตักใส่ถ้วย พอดีหอมโชยๆ หอมยอดคนแคนด้วยนะคะ เอฟซี จริง มาเด้อ มาแซ่บๆ กินข้าวแล้วก็จะไปไร่ไปนาได้ บ่ได้อยู่บ้านได้มื้อนี้ ไปถอนกล้าเด้อ ไม่เผ็ดเท่าไหร่ ไม่ต้องเอาเผ็ดมาก เพราะเรายังปวดท้องอยู่ เนาะ ในหม้อก็ยัง เดี๋ยวก็แบ่งไปให้เขา ใส่น้ำปลาหน่อยนะ โอเคค่ะ ขอจบคลิปแค่นี้นะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ ขอบคุณเด้อ หน้าตาจะประมาณนี้ นี่ยอดของแคนนี่ ยอดของแคนอันนี้ มันหวานเด้อ จะไม่ต้องให้มันสุกเท่าไหร่ค่ะ เอาพอดี ขอจบแค่นี้นะคะ บ๊ายบาย thank you อย่าลืมเข้าไปดูคลิปย้อนหลังให้คุณยายด้วยนะคะ บ๊ายบาย